Matthew chapter 26. Καὶ ἐγένετο ⵃτε ἐτέλεσεν ὁ Ἰησοῦς πάντας τοὺς λάγους τούτους, εἶπεν τοῖς μαθηταῖς αὐτοῦ, Οἴδατε ὅτι μετὰ δύο ἡμέρας τὰ Πάσχα γίνεται, καὶ ὁ Υἱὸς τοῦ ἀνθρώπου παραδίδεται εἰς τὰ σταυροθῆναι. Τάδε συνέχθησαν οἱ ἀρχιερεῖς καὶ οἱ πρεσβύτεροι τοῦ λαοῦ εἰς τὴν αὐλὴν τοῦ ἀρχιερέως τοῦ λεγομένου Καϊάφα, καὶ συνεβουλοῦσαν ἵνα τὸν Ἰησοῦν τάλῳ κρατήσωσιν καὶ ἀπακτένωσιν. Ἔλεγαν δέ, Μὴ ἐν τῇ ἑορτῇ, ἵνα μὴ θάρρυβος γίνηται ἐν τῷ λαῷ. Τοῦ δὲ Ἰησοῦ γινομένου ἐν Βηθανίᾳ ἐν οἰκίᾳ Σίμωνος τοῦ λεπροῦ, προσῆλθεν αὐτῷ γυνή, ἔχουσα ἀλαβάστρον μύρου βαρύτιμου, καὶ κατέκυεν ἐπὶ τῆς κεφαλῆς αὐτοῦ ἀνακειμένου. Ἰδάντες δὲ οἱ μαθηταὶ ἐγανάκτησαν λέγοντες, Εἰς τί ἡ ἀπώλεια αὕτη; Ἐδύναται γὰρ τοῦτα παρθῆναι παλοῦ καὶ δοθῆναι πτωχοῖς. Γνὺς δὲ ὁ Ἰησοῦς εἶπεν αὐτοῖς, Τί κάπους παρέχετε τῇ γυναικί; Ἔργον γὰρ καλὸν ἐργάζεται εἰς ἐμέ. Πάντοτε γὰρ τοὺς πτωχοὺς ἔχετε μεθ᾽ ἑαυτῶν, ἐμὲ δὲ οὐ πάντοτε ἔχετε. Βαλοῦσα γὰρ αὕτη τὰ μύραν τοῦτα ἐπὶ τοῦ σώματός μου πρὸς τὰ ἐνταφιάσαι με ἐποίησεν. Ἀμὴν λέγω ὑμῖν, ὅπου ἐὰν κηρυχθῇ τὸ εὐαγγέλιον τοῦτο ἐν ὅλῳ τῷ κόσμῳ, λαληθήσεται καὶ ἡ ἐποίησιν αὕτη εἰς μνημόσυνον αὐτῆς. Τάδε πορυθὴς εἰς τῶν 12, ὁ λεγόμενος Ἰούδας Ἰσκαριώτης, πρὸς τοὺς ἀρχιερεῖς εἶπεν, Τί θέλετε μοι δοῦναι, κἀ γὼ ὑμῖν παραδώσω αὐτόν; Οἱ δὲ ἔστησαν αὐτῷ 30 ἀγγύρια. Καὶ ἀπὸ τάδε ἐζήτει εὐχειρίαν ἵνα αὐτὸν παραδῷ. Τῇ δὲ πρώτῃ τῶν ἀζύμων προσῆλθαν οἱ μαθηταὶ τῷ Ἰησοῦ λέγοντες, Ποῦ θέλεις ἑτοιμάσωμέν σοι φαγεῖν τὰ Πάσχα; Ὁ δὲ εἶπεν, Ὑπάγετε εἰς τὴν πόλιν πρὸς τὸν δεῖνα, καὶ εἴπατε αὐτῷ, Ὁ διδάσκαλος λέγει, ὁ καιρός μου ἐγγὺς ἐστιν, πρὸς σὲ ποιῶ τὰ Πάσχα μετὰ τῶν μαθητῶν μου. Καὶ ἐποίησαν οἱ μαθηταὶ ὡς συνέταξεν αὐτοῖς ὁ Ἰησοῦς, καὶ ἑτοίμασαν τὰ Πάσχα. Ὀψίως δὲ γινομένης ἀνέκειται μετὰ τῶν 12 μαθητῶν, καὶ ἐσθιόντων αὐτῶν εἶπεν, Ἀμὴν λέγω ὑμῖν, ὅτι ἕς ἐξ ὑμῶν παραδώσει με. Καὶ λυπούμενοι σφόδρᾳ ἤρξανται λέγειν αὐτῷ ἕς ἕκαστος, Μήτι ἐγώ εἰμι, Κύριε; Ὁ δὲ ἀποκριθεὶς εἶπεν, Ὁ ἐμβάψας μετ᾽ ἐμοῦ τὴν κέραν ἐν τῷ τριβλίῳ, οὗτός με παραδώσει. Ἀμὴν Υἱὸς τοῦ ἀνθρώπου ὑπάγει καθὼς γέγραπται περὶ αὐτοῦ. Οὐαὶ δὲ τῷ ἀνθρώπῳ ἐκείνῳ δι᾽ οὗ ὁ Υἱὸς τοῦ ἀνθρώπου παραδίδεται. Καλὸν ἦν αὐτῷ εἰ οὐκ ἐγενήθη ὁ ἄνθρωπος ἐκεῖνος. Ἀποκριθεὶς δὲ Ἰούδας ὁ παραδιδὺς αὐτὸν εἶπεν, Μήτι ἐγώ εἰμι, Ῥαββί; Λέγει αὐτῷ, Σὺ εἶπας. Ἐσθιόντων δὲ αὐτῶν λαβὼν ὁ Ἰησοῦς ἄρτον, καὶ εὐλογήσας ἔκλασεν, καὶ δοὺς τοῖς μαθηταῖς εἶπεν, Λάβετε, φάγετε· τοῦτό ἐστιν τὸ σῶμά μου. Καὶ λαβὼν πατήριον καὶ εὐχαριστήσας ἔδωκεν αὐτοῖς λέγων, Πίετε ἐξ αὐτοῦ πάντες· τοῦτο γάρ ἐστιν τὸ αἷμά μου τῆς διαθήκης, τὸ περὶ πολλῶν ἐκουνάμενον εἰς ἄφεσιν ἁμαρτιῶν. Λέγω δὲ ὑμῖν, οὐ μὴ πίω ἀπ᾽ ἄρτῃ ἐκ τούτου τοῦ γενήματος τῆς ἀμπέλου, ἕως τῆς ἡμέρας ἐκείνης ὅταν αὐτὰ πίνω μεθ᾽ ὑμῶν καινὰν ἐν τῇ βασιλείᾳ τοῦ πατρός μου. Καὶ ὑμνήσαντες ἐξῆλθον εἰς τὸ ὄρος τὸν ἐλαῖον. Τάδε λέγει αὐτοῖς ὁ Ἰησοῦς, Πάντες ὑμεῖς σκανδαλισθήσεσθε ἐν ἐμοί ἐν τῇ νυκτὶ ταύτῃ· γέγραπται γάρ, Πατάξω τὸν ποιμένα, καὶ διεσκορπισθήσονται τὰ πρόβατα τῆς ποίμνης. Μετὰ δὲ τὰ ἐγερθῆναί με Πρᾷξω ὑμᾶς εἰς τὴν Γαλιλαίαν. Ἀποκριθεὶς δὲ ἁ πέτρας εἶπεν αὐτῷ· Αἱ πάντες σκανδαλισθήσανταί ἐν σοὶ, ἐγὼ οὐδέποτε σκανδαλισθήσομαι. Ἐφεὶ αὐτῷ ὁ Ἰησοῦς· Ἀμὴν λέγω σοι, ὅτι ἐν ταύτῃ τῇ νυκτὶ πρὶν ἀλέκτορα φωνήσαι τρὶς ἀπαρνήσῃ με. Λέγει αὐτῷ ὁ Πέτρος· Κἀν δὲ ἐμὲ σὺν σοὶ ἀποθανεῖν, οὐ μή σε ἀπαρνήσομαι. Ὁμοίως καὶ πάντες οἱ μαθηταὶ εἶπον. Τάδε ἔρχεται μετ᾽ αὐτῶν ὁ Ἰησοῦς εἰς χωρίον λεγόμενον Γεθσημανή, καὶ λέγει τοῖς μαθηταῖς· Καθίσατε αὐτοῦ ἕως οὗ ἀπέλθω ἐκεῖ προσεύξομαι. Καὶ παραλαβὼν τὸν Πέτρον καὶ τοὺς δύο υἱοὺς Ζεβεδαίου ἤρξατο λυπῆσθαι καὶ ἀδημονεῖν. Τάδε λέγει αὐτοῖς· Περίλυπος ἐστιν ἡ ψυχή μου ἕως θανάτου· μένετε ὧδε καὶ γρηγορεῖτε μετ᾽ ἐμοῦ. Καὶ προελθὼν μικρὰν ἔπεσεν ἐπὶ πρόσωπον αὐτοῦ προσευχάμενος καὶ λέγων· Πάτερ μου, εἰ δυνατόν ἐστιν, παρελθάτω ἀπ᾽ ἐμοῦ τὸ ποτήριον τοῦτο· πλὴν οὐκ ὡς ἐγὼ θέλω, ἀλλ᾽ ὡς σύ. Καὶ ἔρχεται πρὸς τοὺς μαθητὰς καὶ εὑρίσκει αὐτοὺς καθίδαντας, καὶ λέγει τῷ Πέτρῳ· Οὕτως οὐκ ἠσκύσατε μίαν ὥραν γρηγορῆσαι μετ᾽ ἐμοῦ; Γρηγορεῖτε καὶ προσεύξεσθε, ἵνα μὴ εἰσέλθητε εἰς πειρασμόν. Τὸ μὲν πνεῦμα πρόθυμον, ἡ δὲ σὰρξ ἀσθενής. Πάλιν ἐκ δευτέρου ἀπελθὼν προσεύξατο λέγων· Πάτερ μου, εἰ οὐ δυνείται τοῦτο παρελθεῖν, ἐὰν μὴ αὐτὰ πίω, γινηθήτω τὸ θέλημα σου. Καὶ ἐλθὼν πάλιν ἦρεν αὐτοὺς καθίδαντας, ἦσαν γὰρ αὐτῶν οἱ ὀφθαλμοὶ βεβαρημένοι. Καὶ ἀφὲς αὐτοὺς πάλιν ἀπελθὼν προσεύξατο ἐκ τρίτου τὸν αὐτὸν λόγον εἶπον πάλιν. Τάδε ἔρχεται πρὸς τοὺς μαθητὰς καὶ λέγει αὐτοῖς· Καθιδите λοιπόν καὶ ἀναπαύεσθε; Ἰδοὺ ἤγγικεν ἡ ὥρα, καὶ ὁ υἱὸς τοῦ ἀνθρώπου παραδίδεται εἰς χεῖρας ἁμαρτωλῶν. Ἐγείρεσθε, ἄγωμεν· ἰδοὺ ἤγγικεν ὁ παραδιδούς με. Καὶ ἔτι αὐτοῦ λαλοῦντας, ἰδοὺ Ἰούδας ἐκ τῶν 12 ἔλθεν, καὶ μετ᾽ αὐτοῦ ἄκλας παλοῦς μετὰ μαχαιρῶν καὶ ξύλων ἀπὸ τῶν ἀρχιερέων καὶ πρεσβυτέρων τοῦ λαοῦ. Ὁ δὲ παραδιδούς αὐτὸν ἔδωκεν αὐτοῖς σημεῖαν λέγων· Ὃν ἂν φιλήσω, αὐτός ἐστιν· κρατήσατε αὐτόν. Καὶ εὐθέως προσελθὼν τῷ Ἰησοῦ εἶπεν· Χαῖρε, Ῥαββί· καὶ κατεφίλησεν αὐτόν. Ὁ δὲ Ἰησοῦς εἶπεν αὐτῷ· Ἑταῖρε, ἐφ᾽ ᾷ πάρη. Τάδε προσελθάντες ἐπέβαλαν τὰς χεῖρας ἐπὶ τὸν Ἰησοῦν καὶ ἐκράτησαν αὐτόν. Καὶ ἰδοὺ ἕς τῶν μετὰ Ἰησοῦ ἐκτείνας τὴν χεῖρά ἀπέσπασεν τὴν μάχαιραν αὐτοῦ, καὶ πατάξας τὸν δοῦλον τοῦ ἀρχιερέως ἀφῆλεν αὐτοῦ τὰ ὠτίων. Τάδε λέγει αὐτῷ ὁ Ἰησοῦς· Ἀπόστρεψον τὴν μάχαιραν σου εἰς τὸν τόπον αὐτῆς· πάντες γὰρ οἱ λαβάντες μάχαιραν ἐν μαχαίρι ἀπαλοῦνται. Εἰδਠείς ὅτι οὐ δύναμαι παρακαλέσαι τὸν πατέρα μου, καὶ παραστήσει μοι ἄρτι πλέον 12 λεγιῶνες ἀγγέλων; Πῶς οὖν πληρωθῶσιν αἱ γραφαὶ ὅτι οὕτως δὲ γενέσθαι; Ἐν ἐκείνῃ τῇ ὥρᾳ εἶπεν ὁ Ἰησοῦς τοῖς ἀκλοῖς· Ὡς ἐπείλης δὲν ἐξήλθατε μετὰ μαχαιρῶν καὶ ξύλων συλλάβειν με; Καθ᾽ ἡμέραν ἐν τῷ ἱερῷ ἐκαθιζάμεν διδάσκων, καὶ οὐκ ἐκρατήσατε με. Τοῦτο δὲ ὅλον γέγονεν, ἵνα πληρωθῶσιν αἱ γραφαὶ τῶν προφητῶν. Τάδε οἱ μαθηταὶ πάντες ἀφῆντες αὐτὸν ἔφυγαν. Οἱ δὲ κρατήσαντες τὸν Ἰησοῦν ἀπήγαγαν πρὸς Καϊαφὰν τὸν ἀρχιερέα, ὅπου οἱ γραμματεῖς καὶ οἱ πρεσβύτεροι συνήχθησαν. Ὁ δὲ Πέτρος ἐκαλούθη αὐτῷ ἀπὸ μακράθεν ἕως τῆς αὐλῆς τοῦ ἀρχιερέως, καὶ εἰσελθὼν ἔσω ἐκάθετο μετὰ τῶν ὑπηρετῶν ἰδεῖν τὸ τέλος. Οἱ δὲ ἀρχιερεῖς καὶ τὰ συνέδριον ἅλλον ἐζητοῦν ψευδομαρτυρίαν κατὰ τοῦ Ἰησοῦ, ὅπως αὐτὸν θανατώσωσιν. Καὶ οὐκ ἦραν παλὸν προσελθόντων ψευδομαρτύρων· ὕστερον δὲ προσελθόντες δύο εἶπαν· Οὐδ᾽ ἅς ἔφη, δύνημαι κατελῦσαι τὸν ναὸν τοῦ Θεοῦ, καὶ διὰ τριῶν ἡμερῶν οἰκοδομῆσαι. Καὶ ἀναστὰς ὁ ἀρχιερεὺς εἶπεν αὐτῷ· Οὐδὲν ἀπεκρίνῃ τῇ οὐτοὶ σοὶ καταμαρτυροῦσιν; Ὁ δὲ Ἰησοῦς ἐσιώπα. Καὶ ὁ ἀρχιερεὺς εἶπεν αὐτῷ· Ἐξορκίζω σε κατὰ τοῦ Θεοῦ τοῦ ζῶντος, ἵνα ἡμῖν εἴπῃς εἰ σὺ εἶ ὁ Χριστὸς ὁ υἱὸς τοῦ Θεοῦ. Λέγει αὐτῷ ὁ Ἰησοῦς· Σοὶ εἶπας· πλὴν λέγω ὑμῖν, ἀπ᾽ ἄρτι ἅψεσθε τὸν υἱὸν τοῦ ἀνθρώπου καθήμενον ἐκ δεξιῶν τῆς δυνάμεως καὶ ἐρχόμενον ἐπὶ τῶν νεφελῶν τοῦ οὐρανοῦ. Τати ὁ ἀρχιερεὺς διέρρηξεν τὰ ἱμάτια αὐτοῦ λέγων· Ἐβλασφήμησεν· τί ἔτι κρίον ἔχομεν μαρτύρων; Ἤδη νῦν ἠκούσατε τὴν βλασφημίαν. Τί ὑμῖν δακεῖ; Οἱ δὲ ἀποκριθέντες εἶπαν· Ἱνακας θανάτου ἐστιν. Τати ἠνέπτουσαν εἰς τὸ πρόσωπον αὐτοῦ καὶ ἐκολώφησαν αὐτόν. Οἱ δὲ ἐρράπησαν λέγοντες· Προφήτουσον ἡμῖν, Χριστέ, τίς ἐστιν ὃ παίσας σε; Ὁ δὲ Πέτρος ἐκάθετο ἔξω ἐν τῇ αὐλῇ, καὶ προσῆλθεν αὐτῷ μία παιδίσκη λέγουσα· Καὶ σὺ ἔσθα μετὰ Ἰησοῦ τοῦ Γαλιλαίου. Ὁ δὲ ἠρνήσατο ἔμπροσθεν πάντων λέγων· Οὐκ οἶδα τί λέγεις. Ἐξελθόντα δὲ εἰς τὸν πυλῶνα εἶδεν αὐτὸν ἄλλη καὶ λέγει τοῖς ἐκεί· Οὗτος ἦν μετὰ Ἰησοῦ τοῦ Ναζηραίου. Καὶ πάλιν ἠρνήσατο μετὰ ὅρκου, ὅτι οὐκ οἶδα τὸν ἄνθρωπον. Μετὰ μικρὸν δὲ προσελθόντες οἱ ἑστώτες εἶπαν τῷ Πέτρῳ· Ἀληθῶς καὶ σὺ ἐξ αὐτῶν εἶ, καὶ γὰρ ἡ λαλία σου δῆλόν σε ποιεῖ. Τати ἤρξατο καταθυματίζειν καὶ ἀμνοῦειν, ὅτι οὐκ οἶδα τὸν ἄνθρωπον. Καὶ εὐθέως ἀλέκτωρ ἐφώνησεν. Καὶ ἐμνήσθη ὁ Πέτρος τοῦ ῥήματος Ἰησοῦ ἐροικάτος, ὅτι πρὶν ἀλέκτορα φωνήσαι τρὶς ἀπαρνήσῃ με. Καὶ ἐξελθὼν ἔξω ἔκλαυσεν πικρῶς.